านละ 50 ไข่หมด จานละ 50 นะจ้า 80 บาทจ้ะยาย ให้ซื้อเงินเด้ การสิย่างไปอีกโซนหนึ่งพี่น้อง มาเบิ่งโซนนี้เลย เห็นเขาบอกว่าปลาหลาย ปลาหลาย ไข่มดแดงหลาย ยังอยู่ บกแซ่บนะ แม่ค้ากำลังมึน แม่ค้าเมื่อยเว้า เนี่ยเราขายมิ้มผึ่ง หน่อแคม ก้นหน่อ หน่อสะอ้อย จะมองแคนเฮาเนี่ย อันนี้ก็ดอกกุ๊กเฮา จานละ 50 จ้ะ ค่อยๆ ดึงออกเนาะ อย่ามันแตก มันเฮ็ดแห้งหลาย มันอะไรอย่างนี้หนึ่งได้ จ้ะ จ้ะ เจ๊ อันนี้อันละ 50 มันเราก็เหลือไว้ได้ 20 บาท โอ้ย 20 บาทก็เงี้ยน้อยๆ นึง ป้านินเป็นคนขายน่ะ เอาเงี้ยน้อยๆ นึง ปีนึงเหมือนเดียวกันหรอกค่ะจ้า เอาไปลวก นู่นนี่แม่จะดูดเนอะ อร่อยนะพี่ ไม่ค่อยสามารถตัวนี้ โทรมาคู่ฟรีเลยฮะ ว่าขบไรแล 40 อะไรอยู่ มันง่ายกว่าเด็กร้าน ส่วนนี้ก็สิเป็นปลาเนาะพี่น้อง ปลากด มีปลากด มีปลายอน เอามา 160 ของมักคุณยาย เพิ่นขาย สาวนี่แหละ อันนี้ 30 บ่เอานะ อันนี้เขาเอิ้นว่าหยัง เอามิ้ม อันนี้ มิ้ม มิ้ม เมื่อกี้นี่ก็มิ้มเด้เนาะ เออ นี่เด้ อันนี้เด้จ้ะนะ อันนี้เด้ ลุงจันทร์มาเจอหม้อน้อย ใบหม้อน้อย สูตรเนาะ เออ นางกำมาเลยนี่ ว่านั่น 50 บาทยาย เอาไปยีเนาะแม่เนาะ กำเนี่ย ของธรรมชาติเนี่ย แม่ โอ้ ยายก็เคยกินบ่ เออ ไปใส่ปลาดุก โอ้ แม่นแม่นแม่น ต้มปลาดุกใส่หัวไชเท้า ยีย่องย่องยียี แล้วก็ต้มปลาดุกใส่เนาะ ใส่กับปลาแซ่บ เอามา 20 บาท ยายเราซื้อหม้อน้อย พี่น้อง ลุงจันทร์มาเห็นปลาตัวใหญ่ขนาดเลย เออ เดินมา เดินมา เบิ่งมาเลย สามคนเลย ฉันรีบจะมาเอาปลา โอเคเนาะ โอเคเนาะ อันนี้จะเป็นปลาเนื้ออ่อน อันนี้ตัวใหญ่ๆ นี่เขาว่าปลาหยังคะ ปลาบึกจ้ะ ปลาบึกบอก ไปจ้า ขอบคุณครับ ถ้าอยากปลาจะด้านนี้เลยจ้า ตัวใหญ่พิลึก อันนี้ 400 ค่ะ ลดเนาะ ลดอีกจักอัน 10 ละ 20 เอาอีกพวงนึง บ่ลด โอ้ย หนูก็มาซื้อประจำนะพี่ หลายๆ แล้วเอ็ดครึ่งโล ครึ่งโลไปเลย ปลาเนื้ออ่อน ไปซื้อของพวกนั้นอันนี้จักกิโล บอกมันเอานะ ยายบ่ได้แช่บ่อันนี้ บ่ ฉันบ่ได้แช่ ฉันบ่ได้มาเลย แต่ว่าอำเภอ อันนั้นตกลงเท่าไหร่ อันนี้มัน 400 เฮ็ดเป็นพวงเนาะ พวงเท่าไหร่ก็ พวง 200 พวงละ 200 ก็ตัวใหญ่ได้ ตัวนี้ตัวใหญ่ ไปเอาปลาไปอันนั้น พวงละ 200 ก็มีอยู่แล้ว ก็เป็น ปลาเนื้ออ่อน เอาเงินให้เรา 400 ไม่ได้นะจ้า จานละ 50 บาทจ้า นะจ้า จานละ 50 จ้า 50 บาทจ้า จานละ 50 บาทจ้า จานละ 50 50 จ้า สามจาน 145 เรียกนะจ้า 210 บาท 210 บาท เออ ไปดูอยู่ไหนก่อน คนเดียวก็ได้แม่ 30 บาท เอาของตรงนี้บอกขายก็ขายเนี่ยเนี่ย โอ้ย 40 จ้า ไม่ใช่พอ เจอหนังเค็มพี่น้อง เห็นเป็นพวงเลยเนาะ เอาไปจี่เลยเนาะ ผักหวานพี่น้อง แม่ค้า ลูกค้าหุงซื้อผักหวาน เอาใส่ถุงให้เนี่ยค่ะเนี่ย หมากม่วงนี่แหละ หมากม่วงแก้วพี่น้อง เป็นตาแซ่บขนาดเลย ก้นกำลังแดง โซนทางนี้ หมากน้ำนมพี่น้อง เป็นกะละมังเลยเนาะ หมากน้ำนมโลละ 30 บาท มีปลา จ้า โซนนี้ก็สิเป็นข้าวปุ้นแห้งพี่น้อง ข้าวปุ้นแห้ง แล้วก็มีอันอิหยังก็ เห็ดหูหนูแห้ง ล้างพี่น้อง งามงาม ขายแนวใดดอกกระเจียว เจียวจ้า อันนี้ถุง 40 บาทจ้า อันนี้เป็นโล โลเท่าใด โลละ 180 เออ ดอกกระเจียวขาวงามเนาะ เช้านะขาย 200 เลย บ่ แม่ค้าเขามาเอา 15 เออ ถุงละ 40 บาท สวยนะไม่ได้ขายก็เลย ดอกกระเจียว ยังเหลือแล้วเหลือโลเนี่ยอะไรบ้าง ดอกกระเจียวขาว จะเป็นถุง ถุงละ 40 ถ้าโล โลละ 180 40 เออ มีทั้งจักจั่น 40 บาท 50 จ้า 100 จ้า ไปแล้ว ไม่เห็นซอยจ้า โซนนี้ก็สิแมงแคงพี่น้อง แมงแคงคอ อันนี้ขีดละ 80 ไข่เต็มท้องเลย ไข่เหรียญอันนี้ไข่ดำเลย เอาเลย รับรองว่าถึงบ้าน กินไปกินมาเหมิด เดี๋ยวมันจะเหมิดก่อน ไปกินของข่อยบ่ได้ เอาแล้วก็บ่กินแล้วเนาะ เอาแล้วก็บ่กรอบน่ะ เอาอู้ว่ะ โอ้โอ้ สาวนี่นะ สาว อีหยังกัน หุ้มกระปู เพิ่นขายโลเท่าใด เอาหุ้ม หุ้ม หุ้ม โลเท่าใดคะกระปู โลละ 80 โลละ 80 บาท เออ เลือกเอาแต่ตัวแม่เนาะ หุ้มกระปู เออ ซ้ำนี้เลยได้อยู่ ขอถุงอันใหญ่เล่านี่แม่ ให้ได้ถุงมา เออ ตัวแม่มันเหรอ ตัวแม่มันน้อย ให้ค่อยมาลงแม่ ผมก็จะมาลง ของเจ้า ของเจ้าไม่เป็นแล้ว ไปแล้ว เป็นคนหลายเติบแล้วบ่าย กี่คนเยอะอยู่ ไม่คน ก็สิเนี้ยได้ เออ ซื้ออะไรนะ 50 บาทจ้า กันลูก ไม่ใช่ตัวให้ไปไหนวะ มันแป้งจ้า ใช่ ไม่เอา เพราะว่าเดี๋ยวไม่เหมิดนะ ต้องเป่าขายนะ เวลาแค่ชั่วโมงเดียวแล้ว จะโด่งสูง โด่งสูงไม่หมดนะ ได้บ่ 55 บ่ได้ 50 ได้บ่เจ๊ ฮะ ยอม ยอม โยมอย่ายอมนะ ถ้า 50 ยืนอยู่ตรงนี้จะลดตาม ป๊า มาเป็นถุงเป็นถุงเลยเนาะ เมาไข่มดแดงขนาดนี้ โอ้ ตัวใหญ่ๆ เลย ขายแนวใด โตเท่าใด 50 โลละ 50 โลละ 50 บาทพี่น้อง พอที่โต โซนนี้มีแต่ปลา ปลาหลายขนาดเลย มาเบิ่งเอาเด้อทุกคน จักปลาหยังข้อยบ่ฮู้ แต่ฮู้แต่ว่าโตใหญ่แล้วก็หลาย มะนาวจะมาขายนะครับ รถนี่พี่น้อง ก็รถหลายขนาดนี้ ไปซื้อหนักกระเจ้าเทพบอกค่ะ ไข่มดแดงงามขนาดนี้ จักจั่นขีดละ 50 บาท ยังสดๆ อยู่เนาะ ยังฮ้อน ขายพร้อมเห็ด เห็ดบด ผักหวาน ขีดเท่าไหร่ก็เนี่ย สองขีด 50 สองขีด 50 พอดีแกงเนาะ แถมผักหวานพร้อม เอาหมดค่ะหมดนี่ ยอดผักหวานนี่นะ จักสิขายหมู จักสิขายอันนี้ ไปว่างตำหนิเขามาได้เบ๊ะนั่น เอาทุกอย่างเนาะ นี่นะ ผักหวานเรางามๆ ขอจับหน่อยเด้อ โอ้ จักจั่นเลยจัก 50 บาท อ่อนเด้อ เจออย่างปะ โอ้ย มันไม่ดีเอ้ย ผักหวาน เห็ดบด จักจั่น มา ไปแล้วทุกคน ต่อจากคลิปมาย่างเลาะตลาดนัดไทยลาวนะพี่น้อง เดี๋ยววันนี้ส้มจันทร์สิไปอันไหว้พระธาตุท่าอุเทนพี่น้อง พอดีอันตรงกับงานพระธาตุท่าอุเทนพอดีเลย ได้มาแล้วก็มีโอกาสไปไหว้เพิ่นก่อน กะขับรถเลาะริมโขงคือเก่าเนาะ ไกลอยู่บ่ลุงสุดแสนจากนี้ไป บ่ไกล บ่ไกลเนาะ